약간 멋있는 곡 많이 했더라고요. 제가 약간 영상 많이 찾아왔거든요. 다음 곡은 슈퍼소닉이라는 곡. 아주 귀엽고 멋있는 곡이니까 여러분들 이 곡도 끝나고 나서 큰 박수 하나씩 보내주시면 너무너무 감사드리겠습니다. 즐거운 할로윈이잖아요. 그쵸? 네 그럼 가볼게요. 박수 주세요. 다음 곡은 슈퍼소닉. 다음 곡은 슈퍼소닉. Show me way now, show me up, super story 다시 또 여름이 다가오면 말하지 않아도 알 수 있어 짙은 너를 구할 방법을 보여 이런 손대 You make me up, you make me up, you make me up If you have any questions I really can divert 멋있다 귀엽다 나 근데 약간 저희가 지금 덥다 덥다 하잖아요. 근데 유빈이면 안 덥다고 하는 거 웬일로. 이유를 알아서 혼자 반팔이야. 그러니까 오늘 더 많이 해야겠다. 그치?